އައްސަލާމު ޢަލައިކުމް. މިއަދު އަޅުގަނޑު ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން ޕޯތޯސް ނުވަތަ މަނީ ޕްލާންޓްގެ ވައްތަރެއް އިނގޭތޯ. މަނީ ޕްލާންޓްގެ ހުރޭނުންތޯ ވަރަށް ގިނަ ވައްތަރުތައް. އެތަނުން ވައްތަރެއް އަޅުގަނޑު ހިއްސާކޮށްލާނަން. އާދެ، އަޅުގަނޑަކީ ސައީދާ، ސައިސް ގްރީން ހޭވަންއަށް މަރުޙަބާ. ހިނގާ ބަލާލަމާ ދެއްތޯ. މިހިރީ އިނގޭތޯ، މީ އަނެއް މަނީ ޕްލާންޓްގެ އެންޖޯއި ޕޯތޯސް އިނގޭތޯ. އެންޖޯއި މިއަށް ކިޔަނީ. ދެން ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ މީތި. މީގަ މި ހުންނަނީ އެއްކަލަ ވެރިގޭޓެޑް ވައްތަރެއް ހުންނަ ޕޯތޯސްއެއް މީ. މީގަ މި ހުންނަ އެއްކަލަ ޝޭޑްތައް މި ހުންނަ ގޮތުން ވަރަށް ރީތި ގޮތެއް މި ހުންނަނީ. ފެއްސާ ހުދާ. ވަރަށް ރީއްޗެއް ނޫންތޯ. މީގަ މި އަނެއް އެލުވޭ ގޮތަށާ ދެން ހަމަ ރީތިކޮށް ބަހައްޓާލަން ވެސް ހަމަ ހެއްދޭ ކަހަލަ ވަރަށް ރީތި ގަހެއް. އާދައިގެ އަނެއް މަނީ ޕްލާންޓްސް ޕޯތޯސްގެ ފަތްތައް ހުންނަ ގޮތަކަށް މީގެ ފަތްތަކެއް އެހާ ބޮޑެއްޗެއް ނޫން. މި ހުންނަނީ އެއްނޫންތޯ ތަންކޮޅެއް ކުދިކޮށް، ތަންކޮޅެއް ކުދި ކުދިކޮށް މީގެ ފަތްތައް މި ހުންނަނީ. އަދި މިހެން ޕޯލްއަށް އެރުވީމަސް ހުންނަނީ ތަންކޮޅެއް ކުދިކޮށް. މީތި އަނެއްހެން ދެތިން ގޮތަކަށް ހެއްދޭނެ. މިހިރީ އިނގޭތޯ އަޅުގަނޑު އެކި ވަރުވަރަށް ހައްދާލާފަ. މީ ދެން ހަމަ އެއްކަލަ ޓޭބަލްގަ ބަހައްޓާލަން ރަނގަޅު ގޮތަށް މިހިރީ ތަންކޮޅެއް ބުޝީކޮށް ހައްދާލާފަ. މި މޭޒުމަތީގަ ބަހައްޓާލަން ރީތިވާ ގޮތަށް މި ގަސްތައް މި ހުންނަނީ. ދެން ހަމަ އެގޮތަށް މި އެލުވޭ ގޮތަށް ވެސް ހަދާލެވޭނެ. މިހިރީ އެއްނޫންތޯ. އެލުވޭ ގޮތަށް ހަދާލީމަ ހަމަ ހެންގަރަކަށް ލާއިރަށް މި ހުންނަނީ ވަރަށް ރީތިކޮށް ހަމަ ތިރިއަށް ފައިބާލާފަ. ވަރަށް ފުލްކޮށް ޕޮޓް ފުރިފައެއް ނޫންތޯ މި ހުންނަނީ. ބަލާލަން ވަރަށް ރީތި، ވަރަށް ރީތި ކުލައެއް މީގަ މި ހުންނަނީ. ފެއްސާ ހުދު އެކުލެވިފަ. އެހެން ނޫންތޯ؟ ހަމަ އަނެއްކާސް މީނދި މިކޮޅުގައި އަޅުގަނޑު ހަމަ އެލުވާ ޕޮޓަކަށް ލާފަ. ހަމަ ވަރަށް ފަސޭހައިން ހެއްދޭ ރީތި ގަހެއް އިނގޭތޯ. ދެން މީ އަދި ތަންކޮޅެއް ބޮޑު. މީތި މި ހުންނަނީ ހަމަ މޭޒުމަތީގަ ނޫނީ ޝެލްފެއްގަ ބަހައްޓާލާ ގޮތަށް. މިހިރީ މިހާރު ހަމަ ވަރަށް ރީތިކޮށް ދިގުވެގެން ހަމަ ވަރަށް ދިގުވެފަ. ހަމަ މިގޮތަށް އަދި އިނގޭތޯ ހަމަ ޕޯލްއަށް ވެސް ލެވޭނެ. މިހިރީ އަޅުގަނޑު ޕޯލްއަކަށް ލާފަ. މިކޮޅަށް ޖައްސާލާނަން ތިބޭފުޅުންނަށް ދައްކާ. މިހިރީ ޕޯލްއަށް ލާފަ، ހަމަ ޕޯލްއަށް ވެސް ލާފަ. މައްޗަށް މިހެން އަރާ ގޮތަށް ހަދާލީމަ ވަރަށް ރީތި، ބަހައްޓާލަން ބަލާލަން ވެސް ވަރަށް ރީތި. ހަމަ އެއްކަލަ އެންމެ ހިތްގައިމު ކަމަކީ އެއްކަލަ މީގަ މި ހުންނަ ދެ ކުލަ. އެހެން ނޫންތޯ؟ މީގަ މި ހުންނަ ދެ ކުލަ ހުންނާތީވެ ވަރަށް ރީތިކޮށް މި ހުންނަނީ. ފެއްސާ ހުދު ވެރިގޭޓެޑް ގޮތަކަށް ހުންނާތީ. ވަރަށް ރީއްޗެއް ނޫންތޯ؟ މައްޗަށް މިހެން އަރުވާލާފަ ހުރީމަ. ދެން އަދި އަޅުގަނޑު ބުނެލަދޭނަން އެންޖޯއިސް ޕޯތޯސްގެ އަނެއް އަވި މާ ގަދަ، އަނެއް ގަސްތަކަށް ބުނާހެން މާ ގަދަ އަތްވެ މިއަށް ތަންކޮޅެއް މި އަލި ގަދަ ތަނެއްގަ ބަހައްޓަން ޖެހޭނެ. އެހެން ނޫނީ ވާގޮތަކީ މީގަ މި ހުންނަ ކުލަތައް ތަންކޮޅެއް ފަނޑުވާ ގޮތް ވާނެ. އެހެންވީމަ ސީދާ އަވި ނޫން، ވަރަށް އަލި ގަދަ ތަނެއްގަ ބަހައްޓާލުން ރަނގަޅުވާނެ. އިނގޭތޯ؟ އެއީ އަވި، މި އަލި ބޭނުންވާ ގޮތް. ދެން ހަމަ އަނެއްކާވެސް އެއްކަލަ ގަހަށް ވެލި ތައްޔާރު ކުރާއިރުގަ ހަމަ ވެލިގަނޑު ހަމަ ރަނގަޅަށް އެއްކަލަ ފެން ދައުރުވާ ގޮތަށް ތަންކޮޅެއް ލޫސް ވެލިގަނޑެއް ހަދާލަން ޖެހޭނެ. އިނގޭތޯ؟ ދެން ބަލާލަމާ ފެން އަޅާލަން، ހަމަ ފެން އަޅާލަން ވެސް ހަމަ އަނެއްކާ ވެސް ހަމަ ޕޮޓުގެ ގާތްގަނޑަކަށް 25% ވަރު ހިކުނީމަ ދެން އަޅާނެ. ގާތްގަނޑަކަށް ހަފްތާއެއްގަ ދެފަހަރު ވަރު މި ގަދަޔަށް އަވިދޭ ތަނެއް ކަހަލަ މާބޮޑަށް ހޫނުވާ ތަނެއްގަ ނޫނިއްޔާ ހަމަ ހަފްތާއަކު ދެފަހަރު ފެން ދިނީމަ ރަނގަޅުވާނެ. އިނގޭތޯ؟ ފަރޓިލައިޒަރ ވެސް ހަމަ ރަނގަޅު ފަރޓިލައިޒަރ. ދެން އަޅުގަނޑު ބުނެލާނީ 20-20 ރަނގަޅުވާނޭ ބޭނުން ކުރަން. އިނގޭތޯ؟ ނޫނީވިއްޔާ މި ފަރޓިލައިޒަރ ވާހަކަ ބުނީމެއްނުންތޯ އަޅުގަނޑު ކުޑަކުޑަކޮށް ހަނދާން ވެސް ނެތިގެން. 20-20 ރަނގަޅު. ދެން ސީވީޑް އެކްސްޓްރެކްޓް ރަނގަޅު. އިނގޭތޯ؟ ސީވީޑް އެކްސްޓްރެކްޓް ވެސް ގާތްގަނޑަކަށް އެވްރީ 2 ވީކްސް ވަރުން ގާތްގަނޑަކަށް ހަފްތާއަކު ދެ ފަހަރު ވަރު. މިހާރު އިތުރު ގަސް ހެއްދުމަށްވެސް އިނގޭތޯ ހަމަ އަނެއް ކުރީގަ މި ޕޯތޯސްގަ ބުނާހެން ހަމަ އެއްކަލަ މި ހުންނަނީ ނޫންތޯ ނޯޑްސް. މި ނޯޑްސުން ބުރިކޮށްލާފަ ހަމަ ޖަހާލަން ޖެހެނީ. އޭރުން އެއްކަލަ މިތަނުން ހަމަ މި ރޫޓް އަންނާނެ. އެހެންވީމަ އެގޮތަށް ބަލާފަ ބުރިކޮށްލަން ޖެހެނީ. ބުރިކޮށްލާފަ ބަލާލަމާތޯ. މިތަނުން ރަނގަޅު އެތިކޮޅެއް. އާދެ، މީރި އިނގޭތޯ؟ މީރި ހަމަ އެއްކަލަ ނޯޑްސްތައް މިހިރީ ވަކިންނެއް ނޫންތޯ؟ އެހެންވީމަ މިތަނުން އަޅުގަނޑު ބުރިކޮށްލާނަން މިހިރީ. މިހާރު މިގޮތަށް ބުރިކޮށްލާފަ ހަމަ މީގެ ކޮންމެ ދޭތެރެއަކުން ބުރިކުރާނެ އިނގޭތޯ؟ މިހެން ހަމަ ބުރިކޮށްލަންވީ ކޮންމެ ތަންކޮޅަކުން ދޭތެރެއަކުން. މީގެ މީނދަ ނޯޑް އިންނަ ހިސާބުން މި ބުރިކޮށްލަނީ. ކޮޅަށް ޖައްސާލާ. މިތާ ބަހައްޓާލާ. މިގޮތަށް ހަމަ ބުރިކޮށްލަންވީ. ކޮންމެ މި ދޭތެރެއަކުން އެއްކަލަ ފަތުގެ ބުޑުގަ އިންނަ ނޯޑް ބިމަށް ނުވަތަ ފެނަށް ޖެހޭ ގޮތަށް ހަމަ މިހެން ބުރިކޮށްލާނީ. މި އިނގޭތޯ އެންމެ ލާސްޓް އެތިކޮޅު. ހަމަ މި ހުރިހާ ކުރިކޮޅުތައް ހަމަ ރީތިކޮށް މިހެން އެއްކޮށްލާފަ، ހަމަ ފަހަރަކު އެތިކޮޅެއް އެއްކޮށްލާފަ. ފަތް ބިނދިއްޖެ. ހިތް ހަދާލި ބުރާގެ ކަމަކު ރަނގަޅުވާނެ. މިހެން އެއްކޮށްލާފަ ފެނަށް ނުވަތަ ވެއްޔަށް ޖަހާލީމަ ރަނގަޅުވާނެ އިނގޭތޯ. ހަމަ މިގޮތަށް ހަދާލާފަ ހަމަ މިހެން އެއްކޮށްލާފަ ފެނަށް އެހެން ނޫނިއްޔާ ވެއްޔަށް ޖަހާލާނީ. ވެއްޔަށޭ މިބުނީ އެއްކަލަ ހަމަ ޕޮޓުގަ އިންދާލަންވީ. އަޅުގަނޑު ދައްކާލާނަން އަޅުގަނޑު ރޫޓް ލައްވާފަ ހުރި އެތިކޮޅުތަކެއް އިނގޭތޯ. ހަމަ އޭގެ އެންޖޯއި ޕޯތޯސް ކޮޅެއް އަޅުގަނޑު މީނދީ. ހަމަ މިހިރީ ހަމަ ރޫޓް އައިއްސަ މިހާރު. މިހިރީ ނޫންތޯ ފެނަށް ޖަހާލާފަ މިހިރީ. މިހާރު މިހިރީ ހަމަ އިންދާލަން ވެފަ. ވަރަށް ބޮޑަކަށް ނޫން، މި އަދި ގާތްގަނޑަކަށް އެހާ ގިނަ ދުވަހެއް ނުވޭ. އިނގޭތޯ؟ ބައިންދާލާނަން. އޯކޭ ކަންނޭނގެ. އަޅުގަނޑު މިހާރު މިއުޅެނީ މި ކުރިކޮޅުތައް އިންދާލަން. ހަމަ ތިބޭފުޅުންނަށް ދައްކާލާފަ އަނގިޔަށް ލައްވާލާނަން. ޕޮޓް މީނދީ ހަމަ ރެޑީގަ. މިހިރީ ބޮނބި ކުނޑިކޮޅެއް މީނދީ އިނގޭތޯ. ޕޮޓުގެ ފުލަށް މީނދީ ހަމަ އެއްކަލަ ދާކޮޅެއް ލައްވާލާފަ. ކިއުބް ބޮނބިކޮޅެއް އަޅާލާނީ ތަންކޮޅެއް ގިނައިން. އެއީ މި ބޮނބިކޮޅު އަޅާލާ ގޮތަކީ އެއްކަލަ ވެލި ފެންޖަހާ ވަރަކަށް ދަށުން ފައިބައިގެން ދާނެ. އެހެންވީމަ އެ ހިފެހެއްޓުމަށާ އެގޮތަށް މި ބޮނބިކޮޅު ތަންކޮޅެއް ގިނައިން އަޅާލަނީ. އޯކޭ. ދެން ދައްކާލާނަން ވެލިކޮޅު. މި ހަމަ ތައްޔާރު ކޮށްލާފައިން ވެލިކޮޅެއް ހަމަ އިނގޭތޯ. ނޯމަލް ވެލި އަޅުގަނޑު ކިޔާދޭ މިކްސެއް މިތި އަޅާލާނަން. ހަމަ ޕޮޓް ތެރެއަށް ވެލި ބާރުކޮށްލާނީ. މިހާރު މި ކުރިކޮޅުތައް އަޅުވާ މި ރަބަރު ފޮށެއް އަޅުވާލާފަ. ދެން ހަމަ އިންދާލާ ދޮށިކޮޅެއް. ބެމްބޫ ސްޓިކަކުން މި ހަރާލާފަ، ޖަހާލާފަ ދެން އިންދާލާނީ. އޭރުން ފަސޭހައިން އިންދާލެވޭނެ. ހަމަ ކޮންމެ ކުރިކޮޅުތަކެއް އެއްކަލަ ރޫޓް އައިސް އިނީމަ ހަމަ ކޮންމެ ކުރިކޮޅުތަކެއް މިގޮތަށް ހޯލެއް ހަދާލާފަ އިންދާލަނީ. ގިނަ ކުރިކޮޅުތައް އެކައްޗެއްގަ ޖަހާލީމަ އެއްކަލަ ތަންކޮޅެއް ބުޝީކޮށް ރީތިކޮށް މި ޕޮޓް ފުރޭ ކަހަލަ ގޮތަކަށް ހުންނާނެ. އެހެންވީމަ ތަންކޮޅެއް ގިނައިން ޖަހާލީމަ ރީތިވާނީ ކޮންމެ ޕޮޓަކަށް ވެސް. ހަމަ މި ހުރިހާ އެތިކޮޅުތައް އަޅުގަނޑު އިންދާލާނަން. ވަރަށް އަވަހަށް ހަމަ އެ ފެނަށް ޖަހާލާފަ، މި ފެނަށް ނޫނަސް އިނގޭތޯ ހަމަ މި ދެންމެ ބުރިކުރި ގޮތަށް ބުރިކޮށްލާފަ ހަމަ މިހިން ޕޮޓިން މިކްސްގަ ހަމަ އިންދާލިޔަސް ހަމަ ވަރަށް އަވަހަށް ހެދޭނެ އިނގޭތޯ. ހަމަ މިހިން އިންދާލަން ޖެހޭނެ. ވަރަށް ފަސޭހައިން ހެދޭ ގަހެއް ނޫންތޯ މީ ޕޯތޯސްގެ ވައްތަރުތަކަކީ. ބައެއް އެތިކޮޅުތަކުގަ މޫ އައިސްތަކާ ވެސް ނޫން ހުރީކީ އިނގޭތޯ. އެކަމަކު އަޅުގަނޑު ހަމަ އިންދާލަނީ މި. މީތިކޮޅުގަ އެބައިން ވަރަށް ކްލިއަ ރޫޓެއް. މީގަ ވެސް ނެތް އައިސްއަކަށް. މަ ހުރިހާ އެތިކޮޅުތައް ރީތިކޮށް އިންދާލާފަ. މިހާރު ލާސްޓް. އޯކޭ، ނިމުނީ. ދެން އަދި ކުޑަކުޑަ ވެލިކޮޅެއް އަޅާލާނަން ކާރިފަށަށް. ހަމަ ވަރަށް ލޫސް ވެލިގަނޑެއް މީ އިނގޭތޯ، ހަމަ ހަދާލާފަ ހުރީ. ދެން ފެންކޮޅެއް އަޅާލަމާ. އިނގޭތޯ؟ ދެން ހަމަ ފެން ޖަހާލަންވީ. ފެންފުޅި ބެހެއްޓުނީ ކޮންތާކު؟ އިނީ. މިހާރު އިންދާލެވުނީމަ ދެން ފެން ޖަހާލާފަ ބަހައްޓާލާނީ. އޭރުން ނޫންތޯ؟ މީ ކުޑަކޮށް ހިޔާ ފަރާތެއްގަ ބަހައްޓާލާނީ. އޭރުން މީ އެކަލަ މާ ބޮޑަށް އަވި ނުދޭ ހިސާބެއްގަ އިންދާލާފަ ބަހައްޓާލާނީ. ގާތްގަނޑަކަށް ހަމަ ހަފްތާއެއް، 2 ހަފްތާ ވަރު ވާއިރަށް ރީތިކޮށް ހަމަ މިހެން ކުރިތައް ޖަހަން ފަށާނެ. އިނގޭތޯ؟ މިހިރީ. ވަރަށް ފަސޭހައެއް ނޫންތޯ؟ އަދި އަޅުގަނޑު މިއަދު މި ގެނެސްދިން އެންޖޯއި ޕޯތޯސްގެ ވީޑިއޯއަކީ ތިބޭފުޅުންނަށް ކަމުދިޔަ އަދި ފައިދާ ހުރި މައުލޫމާތުކޮޅެއް އަޅުގަނޑަށް ގެނެސްދެވުނު ވީޑިއޯއެއް ކަމަށް އުއްމީދު ކުރަން. އަޅުގަނޑުގެ ޗެނަލްއަށް ސަބްސްކްރައިބް ނުކުރައްވާ ކަމަށް ވާނަމަ، ސަބްސްކްރައިބް ކޮށްލަން ހަނދާން ކޮށްލަދެން. އާދެ، ނިންމާލަމުން ބުނެލާނަން، އަބަދުވެސް އަނެކާޔާ ބައްދަލުވާ ހިނދު ހިނިތުން ވެލުމަކާއެކު ބައްދަލުވެލަމާހޭ. ވައްސަލާމް ޢަލައިކުމް.